혁신적인 낚시 방법이 있습니다. 물줄기를 따라 물고기를 다루는 기발한 방법을 실천하는데요. 물고기들이 한 곳으로 몰려드네요. 이 정도면 계곡의 모든 물고기 모두 잡은 건 아닐까 하네요. 작은 물고기의 양이 주변 분들 모두 모여 생선 파티라도 될 양이네요. 기발한 낚시 방법 볼까요? 주변의 돌들을 이용해서 물이 빠져나갈 길을 만들고 물줄기를 좁은 통로로 지나가게 만들어주고요. 온냉이가 가득한 곳에 천막 설치로 바닷가 옆면을 고르게 이렇게 되면 물고기를 원하는 곳 보이게 할 수 있겠는데요. 하얀색 천막이라 물고기 쉽게 너무 잘 보일 듯해요. 물줄기 통로에서 물고기를 놓이 어항을 만들어주면 도망갈 수도 없고 이렇게 만들어진 어항 어떠신가요? 계곡 갈 일이 있으면 해보는 것도 좋은 추억이 되겠네요. 고기 잡는 기발한 방법이었습니다.